งานมื้อนี้เจอซอยแคบคักครับ ไปได้บ่เนาะบัดนี้เนาะ โอ้ย ลักเสากับกระจก โอ้ ติดเสาไฟครับ สุดๆ ครับ ทางก็ได้ โอ้ ทางก็หลบรถนี่แหละครับ โอ้ย นี่ครับ หน้างาน แคบครับ เด้อครับ หน้างานค่อนข้างคับแคบครับ เอาดินเข้าใต้ถุนบ้านครับ โอ้ บนกับสายไฟครับ สู้ๆ ครับพี่น้อง จั่งใดก็ต้องได้มาลงให้เพิ่นแหละครับ ยากง่ายนะครับ เบิ่งอีกหนึ่งแปลงครับ นี่เข้าตลาด อยู่แถวตลาดเมืองพลครับ นี่ครับ หน้างาน โอ้โห โอเค นี่ครับ หลังเลิกงานนะครับ กำลังเช็คเที่ยวครับ โอ้ ย้อนแสง ย้อนแสง ยังบ่จบนะครับ เดี๋ยวต่อมื้ออื่นอีกนะครับ เอา ฝากกดไลค์ กดแชร์ กดติดตามเพื่อเป็นกำลังใจครับ พบกันใหม่คลิปหน้า สวัสดีครับ